ได้อันใดน้อมาประกวดนำเพิ่นมื้อนี้ ว่าสิประกวดทั้งสองคนนี่ผ่านการประกวดแล้ว เอาหวัดดีพ่อเป็น สวัสดีครับผม คือแต่งตัวหล่อแท้มื้อนี้ นะ สิแต่งตัวหล่อสิไปไสต่อนี่ บ่ได้ไปไส เอาผิดสังเกตเด้ เห็นแต่มื้อคืนนี่แล้ว ทาแป้งปุยลุย แสดงว่ามาแต่ไส คือทาแป้งปุยลุยเนี่ย ฮะ มาแต่เดิก เอาพ่อพันธุ์เผือกตัวหนึ่งครับนี่ ของพ่อเบนนี่ พ่อเบนควายงามนี่ แก้วฟ้าครับ ลูกแก้วฟ้า ควายกับคนหล่อคือกันให้ อย่าขายต่อ หล่อคือคนให้ โอ้ย มันอยู่นำโดนแล้วนี่ อยู่นำโดนแล้ว ลูกพ่อใดก่อนนี่ ลูกแก้วฟ้าครับ ลูกแก้วฟ้า อายุได้ครับนี่ 13 14 เดือนนี่แหละ อายุ 13 14 เดือน ลูกชายแก้วฟ้านะครับ สูงเท่าไหร่ครับ 130 134 บวกลบนะครับ ลูกชายแก้วฟ้า ราคาได้ครับบัดนี้ ราคาขายถืกกว่านี่ เท่าไหร่บัดนี้ 37,000 37,000 บาท ต่อรองได้ ต่อรองได้ วัดให้เบิ่งอีก เอาวัดให้เบิ่งลองเบิ่ง สูงเท่าไหร่ 135 อยู่เลย 135 อยู่ นั่นๆๆ นะเพิ่นว่า 135 รับประกัน 135 บวกลบเนาะ บวกลบ ราคาเท่าไหร่ก่อน 37,000 37,000 เอาบัดนี้มาเบิ่งพ่อพันธุ์อีกตัวหนึ่งบัดนี้ ตัวนี้ไปแล้ว ตัวนี้ไปแล้ว แม่นลูกเก้า ตัวนั้น 37,000 ตัวนี้ลูกเก้าเจริญไปแล้ว เอาฝากเบอร์โทรตัวนั้นหั่น 081 081 896 896 6893 6893 พ่อบักเบน สวยงามครับ เอา ผม โชคๆ คนหมานครับ มาเอาไปนะเด้อ มันอยู่โดนแล้วเนี่ย มันอยู่โดนแล้ว มาเอาไปแน่แล้วว่า เออ ครับ ไปกินหญ้าอ่อนนอนน้ำใส ครับ หมานอยู่ดอกมื้อนี้ ฝนตก ครับครับ สงกรานต์ ใครแน่ เขาเจ้าอยากได้ควายดอนอยู่ ใครแน่ ใครแน่ ครับผม ครับ ครับ โทรมาเด้อ ครับผม ไปส่งฟรีครับ มื้อนี้อยากเล่นน้ำแล้ว เออ ไปกินเบียร์อยู่เฮียนเจ้าของควายดอนใหม่โลดเด้อ แม่นๆ ครับ